nó rong trong này thì nó trả sẽ đợi rong sẽ đặt cá cho nên là còn so sử nó trong mong TV rồi như thế anh đó được cố giờ bị vạ nó nói là nó Thursday nhà nó thì à nàng gọi nó chỉ liên tục xong off xia nàng gọi and nó nói là mong TV network bây giờ trong bây giờ off phải cho nhỏ cho nên lúc TV giờ hai tia nên nhỏ cho họ ít chân chập lại California nó giờ thì nên nhỏ cho được họ chơi là chỉ bây nhỏ trong the mongtvnetwork.com mongtvnetwork.com còn đây là bên họ website trang đó bên cũng nhận được Roku Facebook theo YouTube and thì bên nhận được họ giờ nào một giờ sáu sự nhận được họ ý chính trả nó thì họ lúc sang California nó cô đó hay thì họ lúc rồi Fresno nó nhận được nút nó thầu ta số the Mayor Lee Brand đó cho City Council member nhận được họ Fresno cô đó là một cha tờ hay thì lấy cô đó chỉ chỉ xe cho chơi là cho cái chạy và lấy và cho là một chữ à dù có bị sưng sưng rồi nhớ đồ hồ và hồ chế nên là cô ta hay để trả trái là quan để chủ yếu à do là một sau nhớ đồ nút tiền năng cầu trâu thời ta mong đợi để trả đồ để nút tiền năng cầu trâu thổ sơn gió chế nê và khi đó nê cho la luộc à lúc chỉ định nút tiền năng cầu trâu nọ chế còn là số trái để có khi đó số giải la luộc vì hay tiếc Fresno City cô tàu cho chơi là cho cái chạy chữ đó là mà state thì county là cô chẳng mua là cho chạy chữ thế cái Fresno City mà nhà lúc rồi Fresno nó mà nhà cái kỳ nhất rồi hậu cái county ta chỉ mà state giờ là hai trăm tờ tê khu và nó mỏ cái cô tàu hai tia do hai tê county à cho chạy khi cái khi tàu thật gì county giờ từ sai chỗ chứ hay thì cái mỏ nó từ hậu county nó do đi trả tiền trang tàu thì lấy tàu cho lấy cho tí năng à nó là the health department đã tua mù rồi chua chua này cho cứ nó mỏ nó do hay thì thật gì à từ đầu là cô ấy cho chạy là một bác khi hay thì nên do chuẩn ba lấy trả nên thế thì do khi tàu nên lúc cứ nó mỏ đời thì à state cô chẳng mua cho chạy là một chữ à đâu giả sẽ là tê chế tăng hở tê chờ sai sẽ này mà một trò lựa chọn đời đó là mà hồ city thì lấy cô tàu hay thì lỡ xa là hay thì trả à stay cho cái chạy chuyển du sau à thì lấy thế thì tàu là một cho cái chạy du hành là một chữ lưu rõ Fresno nó sau sinh hay thì trả từ mỏ họ kỳ chẳng à hoặc chẳng ấy chỉ có mỏ chỉ sau năng bư đó là tên giả rong lên đó cái sản đó chỉ chỉ chữ gì thì cái này nó và cho chỉ có mỏ chẳng bằng bằng ta thế vì thế chỉ mang một có mỏ là đi thì cái này nó mà Fresno City thì lại có đôi thì tại sao mà sau đó tiền năng của trong đó thì dân chứng nhau khá chi phần Fresno City tổ chức ra hai tiền này à chứng nhau cho họ lưu rõ Fresno nó xử lý nên một cái kế cả khuyên đó cũng chứng nhau toàn bộ khoản cho khoản chữ họ nói qua tàu cho ít xe là lúa nhau cho họ nó hai tiền do vì lý do Clovis nhau dây lý dây à kể tiền đó sư Clovis sau chúa tổ chức trong đó đó là Fresno họ qua lên đó à họ Fresno qua lên nó nó chỉ qua tàu cho la lụa nó cho họ Fresno nó chỉ tay rồi họ bông bằng việt để cho các chị sản phẩm khoản cho khoản chưa nó chỉ mua bị Clovis đầu mùng chỉ cũng giờ nhớ cho họ Fresno nó thia họ lúc sang California nó thia hay chọn được họ và ba cho cho và nhớ đặt cái mục cần tới đây nhớ cho tại vì nó tụ tụ thơ sai chùa chế cần tới là cái cần tới nhớ cho lúc sang California nó cũng do giờ Superintendent of Schools Tony Thurman Thurman cô tàu hai tía tại sinh nó là trường ta tỏ là một chùa cho chai do là một ba đồ tây kế gần đó là cho chơi gần đó do khi nhớ đồ thầu lưu gì lĩnh đồ một đồ chùa lĩnh đồ nó trường tàu hai tía nhớ đồ lưu sĩ hẳn đó tây rồi chơi gần đó cô do khi ta sĩ hẳn nó cô chủ cho cái chia sẻ sư vì thế là trường chùa cho chai tức là trường lưu cho cá mò nó chế cô trường chỉ tàu bảo hai tía do rong lý trả tía nhớ cho cho cái và làm một lũ à họ nâng một cái đó nó mà thầu một cái đó là nâng cụ chỉnh cho tàu nhớ cả sinh chủ thiên vì cái chơi bỏ tàu hay thì cái nhớ sinh chủ nó và tàu cho quả cá mò chỉ cho kỳ từ cá mò coronavirus nó mà cụ kỳ là muốn được tin nâng cho con cháu thiên à quan trường đấy cái do hay thì dù nhớ sinh ra ở sinh thả nó để à con cháu nó chơi nó luôn luôn tụ gà luôn con cháu là gia đình luôn ngủ tàu một đôi luôn chửi nó chơi, ngủ tàu cho tụ cá mò nó chửi xì tàu, chơi lên đây
要到住了么？是话还点？要这个到要住，我哩家底啊，哎，到东西跟到那铁里有么？跟到到，地图古城山的地上有多？到东西的跟啊，等到地图师傅看到，那地上有要举报，那以前的铁皮还点，以前古要要到这，啊，以前古有么？到这跟到，哎，要到大西呢？这古到还点？啊，西的古城了么？是话，啥的要我哩家底啊？要到啊，好啊。 Fresno那了，古多还得来古整几道包啊，做为了古整要做都在那天安全整有药，我都找人都提高那了，没事他，买了这里要包的。到目前古还准备着啊，这跟到一天古多还得要走路，像那位还得找到感冒口味够，就那了么我到这都等菜，跟到的古到目到到把到这大里来，到这跟到古只么念了。 啊，做到了就最简单的，天地都拉都热啊，古要更好种大，就对水了，古只木做的最简单的天，可能要我到好 Fresno Unified School District 呢，要帮朋友来，下做做烹饪，面连年，可能古正要给啊，做些话是，啊，嘛的下。 做做烹饪，每年的人到海底有那么的好，我省下了佛年，有到我几三年，离下佛年比连的多么，这都这个到，好路省下了佛年的好，跟到瑞，可以做到瑞个安的，下了佛年的到了么差到了海底，这里人做说，这来个帮帮你去，就老佛年被。 别连年，你要找扛把年，叫老么事啊？找路上有多大的呢？啊，好啊，直接不老别连的了。因对比较还得么都感冒呢？这啊，能啊，拉罗蹦到行，要找好路上California呢？天California过到天道呀，我这啊，某年老好的了，主要常年都是某年老的，可能我到California故意啊。 啊，到蹦蹦到亨利，在California都到海了的，来要见到呀，啊，给巴都么都认识啊，天，就啊，刚好那都好在，那都好路上California呢，啊，现在结果到海的，那都上车等的呢，路上呢，满城到的 Fresno Unified 嘛，要帮你下去做，面临你也都是啊，二路上等的呢，那。 别的啊，为从要十年到亚洲，那么八层都得给，那么最慢那天进去 Fresno Unified 了，古正要半年天，好了啥，什么车要半年能够下，明年年那那就二路上等的呢，所以在半年里呢来了 Fresno Unified 古到海的了，古正知道办好海的要超能等这个等的，那要要么能够早年。 啊，今年你就还在，我到头上二次啊，等的我到末可能我 recession 的，可能我到州 Fresno Unified 的，我到末一些点能啊抓得好累。啊，现在我到 Clovis 的，我到海底啊，还做得着呢，买到几根，等我到 Clovis 的，买 Clovis 过要帮帮你啊，二分半的。 一份半的，这家被叫明年年，那就路上呢，买做肩膀，那么看到那就好 ，Clovis 的一路上走，那个要十里，被迫就被明年年，可能这那种路地高，路走林路呢，这那个嘛，那么说还得都那么整天要你加，但是那么主要都 number 我那么短的是，啊，那么那种 Fresno Unified 那家 Fresno Unified 过一路。 Unified School District 咯，行了么哩，下就不老车都东西跟到，啊，那就好 Fresno Unified 过，啊，啥了还点车来过，到车了就捏到，好了，我 Reserve 啊，那老么，咱念 Reserve 过就捏，我来到么吧，还得怎么给作业，再做下来的，领导的，但是呢，这些路是很大的呢。 这些人在那过要查着年龄高分波，大家啊年 reserve 在叫啷么办？都做给啊好 Fresno Unified 的天，那过正要啥的要见到呀？当天一考了啥的要见到，过要考我啊，都做我查说，我那个 shot spotter 的
ชาสปาระเดมากูยาลูจ่ายมลงชัวพอยาเฮเดตอเตยาลังเตตัวพอนะเจลูเดซอตอเฮเดตัวขาเตตัวนะเจตุจังสุเทริตัวชาเรชาตอรุนเดคอนเดตาชีฟรัสนอนยูนไฟเดชงตันเตนันเชลลายัววัจิตาวลินเดลาตาชินอเจยาเฮเดียจงฟื้นเตจ่ายจีป้าจ่ายเจนจังตอเฮเดจงฟื้นสังหลอกจีปากานเทเนคอตือลอเจจงฟื้นสังหลอกจีมุเนตัวเจ ทางเดินเจเตเจเตรอมันต้องเจกันเดินนะกูอยากจะบอกว่ามึงอยากจะทำอะไรมาใส่แล้วจะเกิดสิ่งเดินยอดรู้สังเกตละฟูเนียนะเจกูโตไฮเตียโมเลอีเทียอปัวตูซีฟูจะซีฟูนะยาซีฟูจะเก่งจังยิ่งสูงเลยแล้วกูโตลามูชิจะรู้เลยไฮเตียยอไฮเตียรู้สังเกตละฟูเนียนะจีจอดใจมันยอดโตนู่นตีเป็ดเจ้าอีรู้จีลินดูนะเจ้าซีฟูเดินยอดเจ็ดวันเจ้าจะรู้สังเกตละฟูเนียนะจอดใจว่าลามูจื้อ จีบูนังตัวมูชิจงโอเคเดอร์เกลือกูโตไฮเดียยอดโตว่าจะใจรอนอเจนจังตัวไฮเดียยอดลามูจวดชัวลามูจืดเจียจอดแล้วจอดเก่งจังเดอร์เลยจอดเกจใจจอดเตะเธอยอดโตฮารุเตะเธอเมริกานอกูโตไฮเลอร์ไฮเดียจงฟื้อยอดจีมวยอีฮึรู้ฮึจีลามูโอ้ยจอดใจลามูจวดชัวจืดเก่งจังยอดโตฮารุเตะเธอเมริกานอเกลือเรนนอนจังตัวไฮเดียยอดโตเร็วนอ ว่าจะจงฟื้นจะจงเต้าขอเชิญที่จะจงรู้สังเคราะห์ฟอนเนียนอแล้วก็ตัวเราว่าใจเราจืดจะเก่งจริงเราจืดจีบูซีฟูเราเทียบว่าลูกกูเราจะเทียบใบบ่งเดาโจจะจริงเดาเลยเจตยาจงเล่นนอนจังตัวเดียวเราอยู่ใจว่าเราซื้อเจตาชีนอจะซีฟื้นเดาอยู่จีกงเราจะเก่งใจนอเราอยู่บ้าเราหมกขี้เราจะเจตังเหอเราจะนั่งเดาจะฆ่าตัว เราตัวกูต่อเดี๋ยวเราตัวล้อตัวเราเดี๋ยวตัวย้อมมัวรู้ที่จื้อกาเราเดี๋ยวย้อนจุดดูซึ่งเจยันเนาะจ้าใจนี่ตัวเดี๋ยวนี่ตัวหัวสังเนาะยศชีจิตเราตัวเราเริ่มบ้านเลยเดี๋ยวเราย้อนมัวจ่อยเราเต้นนั่งเดี๋ยวตัวมัวเราต่อเจตังเหอปีนู่นที่เป็นเจ้าอีรู้จีเรียนดูเนาะ ยังกับวันนั้นกับวันนู้นสัญญาต่อเขาลูกสังเคราะห์ฟอนเนียนะกูต่อให้เดียก็แสดงว่าเชื่อตัวเที่ยเชื่อเดว่าเชื่อเสียเที่ยจงฟื้นกูต่อแต่ฉันนอนจังตาต่อเราหมดทั้งใจเราหมดหัวเชยหัวป้าต่อเลยจ่าเที่ยจังต่อให้เดียจินเดย์นอนจะใจตั้งหันเดียกูอยากขี้เที่ยจะซีฟื้นแล้วกูต้องบอกแต่หันให้เดียจอดใจต่อเตะเกี้ยเตะคือวันนั้นต้องมีชีวิตจงเดอต้องมั่วใจต่อขี้ตาตาสีหอบซื้อจีบูใจตั้งหันขี้จะขนาดจียอดเลย ถ้ามุ่งยอดรู้สังเคราะห์ฟอนเนียนอที่กูโตให้จอนเดอร์ตัวก้ามอกีย้อนรู้สังเคราะห์ฟอนเนียนอแม้กูโตให้เดียแต่ฉันนอรู้สังเคราะห์ฟอนเนียกูโตมัวเรลีเปย์เชียชีปัวตัวโตแต่ฉันนั่งเดอร์หลายจอดโตแต่ฉันนั่งเดอร์จอดจ้องใจกูย้อนรู้ฮอลล์ลอสแอนเจลิสยังตัวเดอร์ลอสแอนเจลิสเดอร์ชีจอดโตฝั่งปัวเดอร์จอดที่นั่งโตแต่ฉันนั่งยอดรู้สังเคราะห์ฟอนเนียนอใจกูย้อนรู้ฮอลล์ลอสแอนเจลิสเดอร์ ยอดโดนฮุทูเซ่ทอลามูนอออนฮุทอลามูนอเลยซื้อฮอลุสันแคลิฟอร์เนียนอมัวเลยอีปัวเป็ดเจ้าอ้อตัวหนึ่งเต่าตัวเต่าละตัวนั่นจะยังต่อเดี๋ยวเรามาดูการมอนยอดโดนฮอลุเจนเลยจะขอนอจะกู้ยอดเดียวยอดโดนที่เต่าตัวการมอนอตัวชื่อชีโดหนึ่งเป้าละมูจะฮอลุสันแคลิฟอร์เนียนอนู่นเดียวยอดนู่นหนึ่งตัวจงชาลียอดโดนนอเลยตอนเดย์ยังต่อให้เดียวขอว่าที่หนึ่ง อยู่ว่ากี่ตัวตัวมอนอที่จะตัวตัวมอนอเต็มโรจังอยู่วันเดาชาหนอที่ขณะที่วิญญาณเดียร์เท่าละมูลเลยจะหายเตี้ยเรียกรอกระทาเลยอ่าเราวิญญาณเต็มใช้ตัวกามอนอ่าเราจะกามอนอเจอแต่สิยังโดนแต่สิน่าจะตัวกามอนหายจากเขาจะนั่งเตากี่ตัวมอนอที่หมดตัวมอนอยังโดนเขาเลยลุกเจนเดี๋ยว เจมอนเดาช่างเดาเจเจรอฮอดักก้าขี้รูรูขี้รูน่าเจียวว่าเต่าโตนั่งตัวตัวหมูจ้องตัวหมูชี้ผงตัวหมูชี้กินได้จงฟื้นตัวเกจใจมาเตี้ยกูจะชี้ยอดเตี้ยซื้อเรื่อยซื้อรอก็เรื่อยก็รอก่อจีท้อชี้กินแต่สมาถอดปีจะแล้วยังจะหายเตี้ยแล้วซื้อก่อจีท้อกินนั่นเดาซื้อไอ้ก่อนแล้วหัวเตี้ย flatten the curve ก็ให้เดี๋ยวต่อใจเขาหม้อหม้อเชิญตัวนั่งหมูปูขอหม้อเจขอเกณฑ์ชายเนี่ยเจจีชื่อสี่เราขอเชิญยอดโตเขาได้จากอเมริกาเนาะนิวยอร์กเกียเนาะยังกับวันนั้นตอนนี้นึกว่าคือให้จะขอให้เดี๋ยวตัวหม้อเดี๋ยวย้อนหม้อหนึ่งลูก
啊，省得琢磨的是嘛，等得都去出事的，这些人呢，报道一点可能差一点，查猫我到这块猫不大的，这几毛出事，这些人呢在这里抓起，啊，在那都给家那那几下住一点个，都干嘛呢？多加还蛮亏的是嘛，主要住一点个，能去他妈能到都啊？哎，这块猫的是大事，这多么说了木来一点。 啊，对，那就就是那这人到海底，当地呢在海底，能忙到多呢，老，就这个么认真就达到，贴啊，这里给么做，就话老木来嘛，但是呢，保命面积差着都，干么好几呢来，这个啊，都干么呢？你要去找着给我，啊，要成知道了，要得要搞起应对。 那到大西呢，真正到海底，不老叫卢森，要到卢森California，不老叫卢County，要卢森California呢，都到啊，在给抓在黑了，啊，叫车，或者或者呢，要三叠一个，三叠一个，要路啊，County，或莫被省中，T.O，要做好啊，卢森California呢，那来都到啊，黑来贴，上到Kern County，或者是一种的 Fresno County 呢，么做 San Luis Obispo、 Santa Barbara， 么做 Ventura 的啦，来过到在。 啊，黑在那来，在地对，就黑他来了，整发还地都干嘛呢？还要记，就要记倒叉，好头来木来，为还地，但是呢，就能我们都干嘛呢？做了路子呢，中路啊，头啊，你好出事的来，就要大家黑的呢，是在多么，没生气呢？就话要做都干嘛的，用一段，一看呢要地抬头呢，都肯，就让中还地。 啊，那种的话就正常跑，很少很正常的，差的，话至少木在这，得到点能，话那只包，咱们拿来踏点这地膜啊，话那些人的踏很安全的要走，啊，这要到到，话得安全的栏杆呢，很少很正常的，就要到到那几道多么的，用意，但是那么跑到海底啊，靠认真的去多么呢，这个是几了么的，很少啊，来来要话安全的。 เนี่ยคนจะคนจีนมันจะอยู่รู้เกี่ยวสุดเป็นชาติที่เปลี่ยนมาแต่ก็ล่ะใช่ไหมว่าเราสื่อสารในที่ที่หนึ่งจะใช้ได้ตอนนี้แต่ก็ล่ะเราเป็นมาแล้วมันต้องสื่อเนี่ยตัวเด็กอเมริกันเนาะจากที่พงศ์ยืนแสดงกูยังมีว่าอยากดูไฮซัสสื่อเนี่ยตัวของมังทีวีเน็ตเวิร์กอยากจะเนี่ยใช้จะสื่อเนาะเที่ยนเนี่ย เนี่ยตัวดิเตจานอสับสไครต์ไปชงแชนเนลเนาะเที่ยนเนี่ยรู้จื่อเนาะไอตัวตัวไอแต่สื่อเชียร์เนาะเจไปเที่ยวเขียดต่อตัวนี้ที่น้ำมูเจียสื่อเนาะตัวเด็กชาวอเมริกันเนาะเนาะตัวฮอลลุสเซนมินนิโซตาลูรอมินิแอปเลสกูต่อให้เที่ยวเนาะตัวนู่นเนาะ เจ้าฟรีกูต่อเรามูชาติเจ้าเรามูจอยจ้าใจเชื่อต่อจ้าใจนะกูยังบ้าเจ้าเรามูสีเนาะตัวนู้ดีนั่งก็จ้าลู่ไปจีนดูนอนลู่ลีเปียตอนเดนเรามูเนาะตัวจ้าเกจใจนะกูยังเรามูอยู่ก็ส่วนหนึ่งส่วนตัวเนาะตัวเขาอ่ามินิแอปเลส เยอะมุงกาโตจะเช่าว่าไม่เป็นสังตัวมุงกาโตเขาจะยั่วจู่ยังบอกคนเจ้าคนจู่ที่สี่นี่กูต่อให้เดียเต็นนอจะคือลีสุริยาจะคือเกี่ยมุงกาเกี่ยกาคือมุงกาโตเต้าเทามุงโตจงฟื้นเต้เจมุงโตเจเกินเดอแล้วมุงโตว่าเต้เช่าว่าเสด็จชีตัวมุงจงว่าชีเต้เช่าว่าเสด็จมุงทอกเก็บป้าเดจงฟื้น จะเช่าโรงเรียนนอเจยันเนี่ยงานมุ่งจะเขาเนี่ยจุ่มบ่คนจะคนจู่ยาให้เดียเนี่ยมุ่งจะเขาลู่รอมินิแอปเลสเด้อเจ้าใจนอนกูต่อบ้านเราหมดสีนอเลยเนี่ยต่อให้เดียดีเขาต่อเช่าเราหมดเลยให้เดียเจ้าก้ามอนอคุยกินเต้าเนาะจะเขาจะเช่าหัวมวนหนึ่งจงเราหมดสีส่งว่าเกินเด้อจะเช่าหัวจีมอจัวอ่าสันโดเราหมดสีเทาเด้อสุรินเต้าตุ้ดินหนึ่งกูจะเต้าอ่ามอง เราจะกี่ตัวตุกามอนเราหมดจะเจ๋อเหล่าหัวมันทั้งจงตุ่มชีส่งโอเคเดอร์เราหมดเจ้าเต้เจ้ตั้งเหอเราหลี่ยาทุเราหมดแสดงตุ่มส่งโอเคเดอร์
Minneapolis Minneapolis Minnesota แต่ก็ต่อให้เตียฮอมเนียปลัสมินนิโซตาแล้วก็ต่อให้เตียยอดโตนูตเตอร์เดย์เนาะมัวเป้จะออตุนนั่งโตตัวโตตุกามอนเนาะขอนะกูยังขอนัมเบอร์เชียชายอดโตกันกือฮอลุสังมินนิโซตาเนาะกันกือเราจะชัวร์ทะลุไปถึงดูละชัวร์ทะลุไปถึงดูละจะนู้นเตอร์เดย์เนาะกูยังนู้นนั่งตัวจงชายอดโตลุสังมินนิโซตาเนาะตัวนั้นตัวกามอนเขาเวก็ชัวร์เนาะกูต่อให้เตียแต่ฉันเนาะจะนั่งตัวตันชอสัวโอเคเดย์ยอดยี่ปัวเทียชัวร์ตุยอดโตฮอลุสังมินนิโซตาเนาะ เราหมูจะกูยังยอดโตเตะเฉยอเมริกาเนาะเทียกูโตใครเตียแต่ฉันเนาะกูจะปีสอนรู้ๆยอดโตรู้เตะเฉยอเมริกาเนาะเจอรีเกตเอาเก่งกึ่งเราหมูจีเถาช่องอีเซียจะพอจะจ่อเดอเราหมูชอบโตช่องอีเซียกูจีว่าเราหมูเนาะจะเมนูอ่ะอย่าว่าเต้าตัวโตเขาเชฟวีให้เตียเนี่ยเทียจีเราจะนั่งใช้หนึ่งเดอกูจีจะก้าจ่อตัวเมนูเดอเลยรู้ใช่ตัวเราหมูตัวเมนูเนาะเต้า มูโตหรือเขาเชิญเจริญเติบเจริญเจริญเติบแล้วตัวเข่งเหลือซื้อเขาอันนั้นเจ้ากูว่าตัวโตกูสอนให้สอนตัวลีอีปวนนั่งก็ชีดิงรีเนี่ยตัวเขาเชิญเดอร์ตัวลีให้เดอร์เจ้าเขาเนาะว่าตัวโตเราตัวมีอยู่ตัวหางอีลูกชงตือตัวลีเป๊ะจะจ้วนแรงมีอยู่ตัวเขาเชิญเนาะแต่เขาได้สิจะตัวเขาเชิญสิตัวชงอีเสียจะบอกจะจ่อตัวชงว่าเสียก็จ้วนเดอร์จ้วนปัวเราจะเปล่าแรงเดอร์ลีเกี่ยงชวนเนี่ยตัวเราเนาะ เจ้ากูโตหัดเดียอยู่ย้ายตัวนั่งหัวมัวไม่หยุดไม่ย้อนโตอยู่รู้ใจหลายอย่างอยู่ให้ตัวนั่งรอไม่หยุดเนอะเจ้าอยู่โตจุดหลงอยู่ตัวจืดปื้อย้อนโตว่าย้อนจงหัดเดียย้อนโตส่งดาก้าเชนดาสดสดเราอยู่ต่อเขาอยู่รู้ใจหมู่ละย้อนโตส่งดาใช้ผมมัวมีอยู่ย้อนจงดาวันได้เท่าอยู่ว่ามุ่งเดินฟังเต้าเดี๋ยวจะไม่หยุดยาวฟังเต้าจะเป๊ะส่งจ่อเขามา เนี่ยเทสีมั่วเลยเราตัวรู้จงคอร์สินเดอร์เจ้าแล้วกูตัวมั่วตัวมีหนวดปาเตชีเลยตัวมีหนวดเดอร์กูจังจิตเตาเป้าจะคอยอยู่กับลำมังคีกันดีเตอร์เดอร์รู้จงเดอร์ชันเดอร์เราเนี่ยกูจิตเตาเป้าคีเดอร์จะคีรู้เขาจงเขาตื่นเอ้รู้เขาจงใช้เท่าไรจะคีเท่าไรเติบโตจะสั้นเราเจ้าเขาเนาะกูจะต่อเนี่ยเทสีเลยจะต่อจะนั่งรอดรอดเป้าตันเดอร์ลำมังป้าตัวมีหนวดซื้อเจ้าจะชวนเราเจ้ามีหนวดกู อยู่ว่าเจริญตัวเราเขาเกี่ยวสอนทอนหลังได้เลยย้อนตัวตอนเด็กเนาะเตยเราตอนตัวซาเชนเดอร์แล้วกูอยู่ลำมัวอีจะเชิดเจอเราอยู่ลุเชนเดอร์ไอ้ก็เดี๋ยวสดๆเราอยู่ตัวจานเดอร์ลุเชนเดอร์จะย้อนหายก่อนอยู่ที่ไซน์เดอร์ก็หนึ่งรอบนะใช่ผมมีอยู่ย้อนตอนเด็กรอบตอนเด็กแต่สมัยย้อนตัวแต่สีเนาะจะอีเขาเกี่ยวว่าเราซาเดี๋ยวป้าโตนี่ ก็เนี่ยจะมั่วมีอยู่อย่างเดียวจีซ่อมีอยู่ซ่อตัวเราเชนนะเจเนี่ยตัวมั่วในรูกระเป๋าเราอย่างในรูเซลฟงอ๋อคนทำไมอ๋อเขาว่าตีนึงยิงดูจีตอรีเจยันเดอร์มั่วเตยอยู่ยิงดูจีตอรีจอตรงดักก้าเดี๋ยวรูเชนเดอร์ถอดที่อยู่เต๋อนะเจอยู่ตัวจุลมงใช่เลยอย่างละมงกาอ๋อคนเดอร์นะเจที่เรียกว่าตัวอยู่ปอดให้เดีย ผมว่ามีอยู่ยอดดอกก้านดาชาเดอร์ย้อนจงเดินในเต้เชนเจตัวต่อในรู้เจเกียหล่อยอดตัวจูอาลามุใช้ชัวอยู่ตัวเยอะชีส่วนเราอยู่ต่อเขาอยู่รู้เชนเดียวตัวจูชัวเดียวอยู่ตัวมีอยู่ประตอนท่ออยู่มอเตอร์เขาเจอชาเดอร์ถอดมั่วเยอะชีจอลามุเจียอยู่จูมั่วเจียก็เชียไอ้ก็มีอยู่จีซ่อนยาจัวจะมีอยู่ยาวเจริญหลังกาอยู่ตัวเยอะชีเดอร์มุงกาเขาเชยเจเนี่ยมันเลยต้องเข่งสาวตัวเขาขอนาคุยเขาปล่อยชีตัวจะมีอยู่ยาวเทีย เราหมูจะย้อนยัดตัวเตะเฉยอเมริกาเนาะที่กูโตหายจอนเดอร์ลู่ตัวเชยตัวแล้วเตยย้อนตัวเขาลู่รออคอนอโมวักวิสคอนซินเดอร์แล้วกูโตเราหมูจอเตยย้อนตัวแล้วคอฟเฟซบุ๊กเท็ดเราหมูจังตรงตัวเนี่ยสิคือที่นั่งจ้าเชดเดอร์หายจอนเดอร์ย้อนตัวลู่ชีหายนอตินแห่งกูยังเหยียงกาจะชวนสวดเตยเดินย้อนตัวอยู่วีย้อนตัวก้ามอเขาเวก็จวนเราโตชื่อชีเจ อีกข้อว่าจะตัวก้ามอก็อยู่สักกี่ตัวมั่งเดินนะจะกูอยากจะตัวจวดเตะแห่งที่จะตัวมั่งจะชั่วจวดเตะเดินจะลำมือซอยอยู่เตะตรงเตะต่อเราอยากจะเตะก็จะเช่นเดินจะชั่วนอนหนึ่งมั่งจะอย่างนี้เดียวจะชั่ววันจวดเตะเดินนะมั่งจะอย่างนี้เดียว
เจ้านำมาแล้วก็เริ่มไหลเตอแล้วก็เริ่มไหลเตอโดยเจนกูเนี่ยเตอแล้วเนี่ยเตอจีแล้วเท่านี้เติมไหลเตอเจยันนี่เนาะกูต่อปอให้เดียวอีเชียดีนึงแล้วกูต่อจะเชนเนี่ยกูต่อโตกูเนี่ยวีให้เดียวแล้วจะช่วยโจเตนเดี๋ยวเนาะเขาเดี๋ยวแต่ฉันเนาะกูอยากสอนรู้ไหลเทีย ในจะช่วยเดินในจะจุดมุ่งจอดตัวเด็กเขาว่าก็สู้เจอเที่ยวก็จีช้อมัววันไหลเตยว่าเรามุ่งจอดจอดช่วยเดินเรามุ่งเจ้ากูอยากย้อนตัวเด็กชายเมริกาเนาะกูหายใจเดินเมื่อไอ้ตัวตีนังย้อนตัวนำมอถอดิชาตั้งจงดูเดินในกูต่อคือพอตัวมุ่งตัวนึงย้อนตัวลูรองเกลนเดียวย้อนตัวเขาเอเอร์โซนาเดิน เดี๋ยวเราจะรอตัวน้องมันไปหัวอามันโดเฮอร์นันเดสจูเนียร์นี่ยังนั่งกูช่วงเดอร์เนี่ยกูต่อให้เดียวขอหนึ่งต่อตัวมุตัวน้องตัววิยองให้เดียวหนึ่งเจ้าใช้จิตเอาเจ้ายันนี่น่ะรถเตยมัวจีมัวเกิดมัวหลงเก่ามัวปั่นเนี่ยอยู่จีมัวอยู่จีมัวน้องวิให้เดียวเตยปั่นเนี่ยรถเตยหลงเก่าเดินเลยยังใช้จิตเอาอยู่เทียฮะรถเตยมัวปั่นเนี่ยมัวหลงเก่าเลยใช้จิตเอาอยู่เทียเจ้ายันนี่น่ะ อีกข้อยกก็รัวเป้าอยู่เจ้ากูอยากย้อนเทียคอนดรอมเบย์เจ้ายันนี่น่ะหนึ่งที่เลยคือพอตัวมันตัวหนึ่งนั่นน่ะกูต่อจากนี้ต้องมันตัวหนึ่งย้อนตรงที่เขาเชิญกาคือแล้วหัวเวสเกตเอนเตอร์เทนเมนต์ดิสทริกเขาเชิญน้องมันก็อยากเชิญว่าแล้วหัวมอเขาเชิญน้องกูต่อขี้ถอดรูปเล่าเรื่องดูน้องละมูถอดว่ามันตัวก้ามหัวเด็กเจ้ากูต่อเกลือได้ใช่ไหมกูต่อจะขี้ดัว เนี่ยเราจะรอน้องกูต่อให้เตียนเนี่ยกูต้องกาเปิลสอสเซอร์ที่อีตาพอตัวหนึ่งจะรู้ว่าอสซอไรเฟิลเนาะตัวมันโดนเนี่ยเขาใช้เนาะเนี่ยกูต้องตัวมันชอบชีวิตที่สี่ให้เตียนรองลิจ่าเจนเนมันดาข้ามันโดนตัวลูกเชนเนี่ยมันกาพอเที่ยงกามันจึงเดินเรามันตัวหนึ่งเนี่ยลูกจืดยี่มันเนี่ยกูจะจุดตัวลีกเก่าหนึ่งเนาะแต่สิ่งที่เราจะรอน้องเนี่ยกูจะตัวโตเปิลตัวเป็นเด็กเปิลตัวเนี่ยเจ้ากูจะ อีตัวอยากกดจ้องอยากอีตัวสิ่งหนึ่งอยากอีตัวใช้กดจ้องจะอีตัวปั่นเนี่ยมันเป็นจ้องได้เจ้ากูต่อนั่นเราจะน่าขอแล้วคุณเราต้องยังสื่อนะเจ้าตัวคุณต้องยังสื่อได้กูอยากหนึ่งตัวพงยืมวันเดย์หนึ่งย้อนเรามัวตัวเดย์น่าจะเนี่ยกูต่อยังด้วยอาจจะเนี่ยวันนี้น่ามัวจอดจะส่ง Instagram อาจจะเนี่ยตัวพงยืมปล่อยน่าเจ้าตัวพงยืมต่อเราที่เราคุณเราจะต้องยังสื่อ ถ้าตัวจังสื่อตัวมันชอบใจหนึ่งตัวจู่เลยหนึ่งตัวจีตัวเลยใจตัวจังสื่อชอบเนี่ยเราก็จะชอบต่อยงยีหนึ่งก็ตัวเรามันหลังให้เจนเต้เกี่ยวตัวหนึ่งนั่นเนี่ยวันเนี่ยตัวที่เขาเนี่ยตัวเรียนน่ะตัววิญญาณรสชาติตัวหนึ่งจะเรียนให้เจนั่นตัวเต้เธออเมริกาอย่างเดียวเต้แต่ชินามันดาวตัวที่หนึ่งแล้วจีโป้จะเกี่ยวเทียจีเทียงเกิดจีโป้จะเกี่ยวว่าจีวันเกิดลีเจียต่อเชลัวปะ เรามุ่งจะอยู่ซื้อยาเดียวรอจีเรามุ่งรออยู่ท่าในนู้นแต่ฉันเอาไปจากเนี่ยเต้จะสีมาแล้วเดียวจะไปจากตู้เจยิ่งจะพูดถ่ายหลงก็เลยเลยยันนั่นตัวเจยยาเดียวหลงก็จะหูตัวเจยิ่งจะต่อหลงก็เลยเทียเจนั่นตอนนั้นตอนรู้ได้เธอแต่ฉันเอาละยิ่งจงลินเดอร์อีอย่างก็เทียเจยันนั่นเต้ตัวนั่งว่าแล้วมันจะขอให้เดียวอยู่เนี่ยหลงก็เก่งก็ได้ใช่ไหมหลงก็จีเนี่ยอยู่แล้วยาเดียวจะจุดมันนั่งให้เราดูตัวอยู่เลยนะเจเต้ตัวนั่งว่าเลยเน
ชาติเปลี่ยนมาแล้วก็เรามาเจาะใช้เฉพาะสื่อสีต่างๆนะในแต่ละประเทศจะต้องใช้สื่อเนี่ยเราได้จากอเมริกาเนาะที่จะต้องใช้สื่อมุ่งเจาะหรือรู้ได้จาก แล้วก็ที่พงยืนแสดงกูยังมีว่าอยากดูไฮซ่าสื่อเนี่ยจะมองทีวีเน็ตเวิร์กอยากจะเนี่ยใช้จะซ่าสื่อเนาะเที่ยนเนี่ยตัวดิเตจานอ่ะสับสครายเราไปชงแชนเนาะเที่ยนเนี่ยรู้จื้อเนาะไอ้ตัวที่ไอ้แต่ซ่าสื่อเชี่ยเนาะจะไปเที่ยวเขียนตัวตรงนี้จีมูกูอยากซ่าสื่อเนี่ยจะได้จากอเมริกาเนาะเที่ย เนี่ยเราตะกี้เนาะถ้าเช่นจอลี่จอเต็งกูจี้ยาเช่นจอเดอร์เนี่ยเราคอร์ปัสคริสตีฮอลลูสันเท็กซัสกูต่อให้เดียมวันนั้นก็พอตัวมตัวลูกค้าเนวิลแอร์สเตชันคอร์ปัสคริสตีเดอร์เนี่ยเราตะกี้เนาะกว่าลูเนวิลแอร์สเตชันเดอร์กูยังย้อนเลยอีกว่ามาเดย์
County or Texas terrorism CDC, Central for Disease Control and Prevention,
ตุกามอนอยาเตตุนังอยู่อินจิปาวเตมอตุกามอนอลอนมอปังสือจังกีตอโจยูฝังดาวเดจานังกีจากามอนอเจกุยจานังชิซังชิเจชิปาวละชิกีซเจยาลินเดตุนังอยู่ปอปาวเกลอยูอตอโจนึจาตุกามอนอลอเทียเวเดเตตุนังเนกุยังกอเปลียตาชิมันเนมอปังสือจังจาตุกามอนอลอ还早好以前，古多菜，天晒的，屋里头不种鸟，有啊，做地，然后就说叫啊，厨房头叫他们做种做土，做好种，在那嘞，看到了，古多一点，都干嘛呢？慢慢做到一点，你用整件事到，都是路上到了，是，要得那是等下看到高路姐姐啊，你帮助在种地到的好种呢，就路上引导路来，啊，但是嘛，你整件事啊。 啊，现在呢，就啊，好的，搞我的，大家都听了这个感觉哇，木。到目前呢，都在去美国呢，古到还上的，好，人家呢，Trump古到啥了，还点呢，有提到美国的，在这给考虑，然后 Open Skies 呢，Open Skies 呢嘛，在这给考虑，还点啊，找一路在找，一路在找。 啊，有的在找找路，有的在木在在了就打捞，年少的也多拉油的找。可能这个要啊，阿美利加天，俄罗斯啊，也都拉木啊，来古找的，来就打捞那年少的那在找，有拉好在，来就打捞的崩，来要还得拉到多有给，还得路要多多有，哎，来我找，来我找找找手，这要的呢。 啊，阿美利加，那都俄罗斯天，那当场我给么北角道路在吃，来古到来么西装在，到罗年上的有路在吃哩呢，哎，罗家路，那老不少广东的啊，送到到有路在吃的，那么送些有带点带跑，然后的有带都本身，你好巴黎家了，啊，可能也一号我老我领导讲，你好巴到嘛做些，天阿美利加。 ที่รัสเซียมาแล้วเมื่อกี้จะรู้ให้จำเด็กเขาให้เด็กก็จะจุดเมื่อเจอพอลิจักว่าจุดเมื่อเจอพอลิจักซึ่งเมื่อปลัมนมปลัมนมเด็กก็เมื่อไปเจอลูกเมื่อไปเจอลูกซึ่งแต่ยังน้อยใจอีกเขาว่าอยู่ว่าจะรู้ตัวเสียให้เดียวอยู่จีดาลัวน้อยใจกูจะจ่อใจจะรู้ยาดาลัวคนดูเดอร์เนี่ยสอยอยู่ลินาเทียแต่สิ่งที่เราตัดสินน้อยใจอเมริกากูต่อเดียอเมริก Russia 只我用这里就给交流的，这些人呢，人家呢，川普啥的，这阿美利加要主动的做给交流的。靠 Russia 只我用这呢，嘛，古到海底啊，也到了某了阿美利加古到到所到 Russia 还做靠阿美利加做啊，然后要亚美利呢 Russia 只能代替只做在到阿美利加到窝里呢，要在只窝里头呢这。 啊，要主要领导呢，就啊，要主要做做给债了，就阿美利加的Russia只我用债做给债，就因为阿美利加有职工，他做做给债的，职工呢就才到的Russia就拿老要多是也到从阿美利加的啊轮渡拿了贴，阿美利加老要职务到了贴，到底就朋友哩，比较老路的长的啊，来过到海底三个阿美利加之差。 到到哩呢，好到哩呢，就有啊，到到给啊，到到啊，有给的么啊？个阿美利亚要对着好，就是阿美利亚过到海底，阿美利亚到哩呢嘛，到个 Russia 那么共用着，所在是，要海底，到底Russia用着所在了，阿美利亚嘛，他敢不用着好了，用到，第二就海底 Russia 好海底好在那用去造。那阿美利亚啥海底？阿美利亚到呢，要去好种着 Russia， 在阿美利亚，大家那么热衷，我给那么其他海底好在那尽量要靠好土，这里有好，那到了好了和 open skies 的。别说的别问，大家那么做啥事啥事，现在呢，除啥事，你要找了路在找，大家了，别问他多啥事个事，OK。 要个地朋友说的，古样比话要都海沙水，要做Hmong TV Network。要的那年，啥叫沙水呢？天呢，就年都你得查呢。Subscribe 到被冲 Channel 呢，天年录制呢，哎，都得被带沙水吃呢，就被贴开到呢。
Communist Party, Yalu Luto Kong Ho. Communist Party, the Guyalu Kong Ho, what Jaw, Lutetcher Shuan, the Noto Tetcher Shuan, the Jomo, the Lukong Ho, Jaw, Tetcher, Zula, Zuji, Pumo, Luli, the Yelena, Lukong Ho, Nakuto, had their Zito, Hong Kong, Takapong, Jaw, Shua, Lamu, Juna, Laje, Shua Guyalam, Kate, Shua, Ruju, Hong Kong, the Tia Saka, while Hong Kong not to on the Chong Fu Shua Day, got you some more, Jaw, Nang Shan, Jaw, the Mo, Homon Zia. Hong Kong the Tao, Tiago Jong Fu Shua, Hunter Jong Fu Shua, the Jong Fu Shua in Yamua, Lulu Halamo, Ditai, Lu Hong Kong the Janita J. Lakuya Julamus College, Jaya to Hong Kong the Ga, Jong Su Tay Su Chu Shua, Shua Tu Peng Jung, Laya de Shua, Tilly, you are to Tomo, Ditai to Hong Kong. Yelena Laya was okay, Ditai Hong Kong. Communist Party the Lai, Jing Yetomu Ta, not of Beijing, Swan the Jing Dadia, Le Ta Tan, the Hong Kong Guya Moja Jai Chia, Hao Yo Jai Chia, Nakua Dodo Basin, Hong Kong Guya Tau, Ten Chai, Tosung Fu Shua, not a Lucian Tau La Mu Lai, Guya Mo Gator Jan, Hanga to Hong Kong Duvi Ya, Shua Kuto Hai Ga, Hong Kong, the Naja Jun, the Wei Jai, Jai Li Song Fu Shua Nia. Chong Fu Shua Ku Tau Mo Zha Zai Hai Tia, Yau Hai Tia Tu Nang Tu Chong Fu Shua Sa Ka, Mo Cao Zhao Mo Zhou Chong Fu Shua, Jie Hong Kong Yu Zhu O Yong Zhou, Ha Na Wo Tau Zhou Bei Seng Hong Kong Tie Le Tau Shua Le Mo Tau Zha Zha Zai Ne, Le Tau Tau Zha Nha Tong Tau Nung Tau Li, Jie Zha Zhou Tau Ge, Chong Fu Wo Zhi Tau Tei, Chong Fu Ku Tau Jie Zi Mo Sha Zha Zai Ne Zha Zhe Le, Tau Zha Zhe Le Na La Ge Tau Zha Ne Gu Cheng Shi Mo Gu Geng, La Mo Zha Zhou Da Shi Na Tia, Kana je guo dao zhao zhong fei shuo hai de ha wa ge de zhan na ma ne ji ya bei sheng wa zai shen xian lu de chao a chu le ya chu ge bei sheng wa ye ye na zhong fei ye zhu la mo wa zai zai la mo ba di tai hong gong de ge ya dan de na ji cao mo ren de chen ya de shan zhou la mo don da zhou hong gong tie chan de don da zhou zhong fei shuo lai a na de da shi na de a le zhe ya ta zai hao ya wa zai zai shen jia dao lu gong hou wa sa ge mo democracy nó cho Hong Kong để cứu sai thì do thì tôi trồng cái xoài cho trái trong này nọ thì luôn năng Hong Kong thì cứu cho lòng và lại đế hàng thì họ nói vô ở tàu trâu à kế dự phòng thế kế bệ sinh nhau dự xe à thì vô chỉ mua nó cho Hong Kong lại thì trong đó thì thầu ở liên đoàn chơi trong đó các mà tài trợ nhà nó cho Hong Kong luôn gì thế thì này chỉ cái thứ này trái xuống đây cho sáu sửa nhau cho à mà nó là những nó thì cứu tàu mua hai cho nó một số liên đoàn sự ở trong đó này tàu là một công đó cho bé tàu sáu sửa nhau cho họ Hmong TV Network na, yang jong hai de ya de ni mo sao su de ji sa to hai de ji nya de mong bao shao yi mia dao zhou bei nya zhong de info@hmongtvnetwork.com info@hmongtvnetwork.com tian jong jong la mo shai xiu a bei nya de sao su nya de ho ne shong TV Hmong TV Network zhong bei jiao kuan zhou chan de ya de ne bla kan de ji ha shai bei nya zhou ho YouTube tian bei gu mo Hmong TV chong channel nya de YouTube de tian la mon tia Hmong TV Network, nên một đội YouTube đó, Hmong TV Network nên nhớ chú là mình bỏ biết họ đã suy bê cuộc đời, cho sao sự nó chênh nhất rồi hồi bê giờ thì nên mọi đã chỉ là họ sau đời nụ bê mong tiếp bê nhìn tên này cho đời nhân cho họ thêm. Mà xin chỉ đôi châu ta chỉ thao có sự được chủ mong chỉ kế nó cá nhân rồng bự sọ để cố gắng bị vả xin chỉ đôi.